มาดีๆ บ่มีฟ้าแมบฟ้าฮ้อง ตกต๋ามฤดูเหมือนก๋างวสา ฝนซึงเหมือนก๋างวสา ญาติโยมก็นอนฟังวิทยุไปตวย ฟังรายก๋านธรรมะไปตวย บรรยากาศตี้จุ่มเย็นสบายสบาย มาปะกั๋นแล้วก็บ่หื้อได้คลาดแคล้วเสียเวลา เจิญป้อแม่ศรัทธาญาติโยมต้านตังหลายได้ไหว้พระ แล้วก็ฮับปอน เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจองกับหอกับเฮือนเสียก่อน อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ต่อไปก็ขยับขยาย จะนั่งก็ได้ นอนก็ได้ เอาความสะดวกสบายของญาติโยมตังหลายว่า ต่อไปก็ฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ ได้ไหว้พระ แล้วก็ฮับปอนไปแล้ว ต่อไปนี้ก็มาฟังธรรมะกั๋น ฟังธรรมกั๋น ท่ามกลางสายฝนตี้ตกลงมาชุ่มฉ่ำเย็นอกเย็นใจ๋ ญาติโยมต้านสาธุชนตังหลาย ปัญหาตี้เกิดขึ้นในโลกเฮาตึงวันนี้ บ่มีอะหยังเป๋นของใหม่ เป๋นเรื่องดั้งเดิม เป๋นเรื่องเก่าๆ บ่ว่าจะเป๋นสภาวะเศรษฐกิจตี้ตกต่ำ สิ่งแวดล้อมเป๋นพิษ อากาศวิปริต กาว่าปัญหาอื่นๆ ตี้มีนักมากมาย ทุกสิ่งอย่างล้วนเป๋นสิ่งตี้เกยเกิดขึ้นมาแล้วในอดีต เพียงแต่ว่าเปลี่ยนรูปแบบไปต๋ามกาลเวลา ปัญหาตี้เกิดขึ้นแต่ละครั้ง แต่ละครั้ง ก็จะทำหื้อเฮานั้นเสียขวัญ บางทีก็ตื่นตระหนกตกใจ๋ จ๋นบ่กล้าเยียะอะหยัง แต๊จริงแล้วปัญหาบ่ได้อยู่ตี้จะต้องทำหื้อเฮาย่ำแย่ แต่ถ้าเฮาผ่อปัญหา มีวิธีผ่อดีๆ ต่างหาก ศรัทธาญาติโยม ถ้ามีปัญหาเกิดขึ้น สิ่งแรกตี้จะต้องทำก็คือตั้งสติ หยุดความกึ๊ดฟุ้งซ่าน หยุดความกระวนกระวาย ทำใจ๋หื้อสบาย เปื้อตี้จะเฮียกฮ้องเอาขวัญก๋ำลังใจ๋นั้นปิ๊กคืนมา ใจ๋ตี้สงบเป๋นใจ๋ตี้มีพลัง ตึงพลังแห่งสติปัญญา พลังแห่งความสำเร็จ ถ้าก๋ำลังใจ๋ดี เถิงแม้เกิดปัญหาก็บ่เป๋นปัญหา เพราะสามารถขจัดได้โดยปัญญา เมื่อมีก๋ำลังใจ๋ ปัญหาอุปสรรคก็ก๋ายเป๋นเพียงเรื่องเล็กน้อย แล้วทุกอย่างก็จะผ่านพ้นไปโดยดี ในขุททกนิกายชาดก ปรากฏองค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสว่า ดูก่อนภิกษุตังหลาย เธอทั้งหลายบวชในพระศาสนาของเราตถาคต ผู้บ่ผูกโกรธ บ่มีโกรธ ทำไมจึงทำความโกรธเล่า โบราณบัณฑิตตังหลาย เมื่อเครื่องประหารตังพันตกลงบนร่างกาย เมื่อถูกเขาตัดมือ ตัดเท้า ตัดหู จมูก ก็ยังบ่ทำความโกรธแก่คนอื่น ท่านผู้ฟัง ทุกคนตี้เกิดมา ต่างก็อยู่ในระหว่างก๋ำลังฝึกฝนตั๋วเองหื้อสมบูรณ์ กำว่าสมบูรณ์คือมุ่งก๋ำจัดความโลภ ความโกรธ ความหลงออกจากใจ๋ ขจัดกิเลสอาสวะตังหลายหื้อหมดไป เป๋นอนุสัยตี้อยู่ในใจ๋เป๋นกิเลส บ่เต้าแต่นั้นก็ละสังโยชน์เบื้องต่ำเบื้องสูงได้หมดไป ถ้าเป๋นภิกษุ ก็จะต้องถึงพร้อมด้วยวิชชาและจรณะ ดังดำรัสของพระองค์เบื้องต้น ตี้พระองค์มุ่งหื้อภิกษุตังหลายก๋ำจัดความโกรธออกจากใจ๋ บ่หื้อเป๋นคนมักโกรธเจ้าอารมณ์ แต่หื้อเป๋นผู้ตี้เยือกเย็นผ่องแผ้วด้วยปัญญา แม้จะถูกประทุษร้ายหมายเอาชีวิต ก็บ่กึ๊ดตี้จะเคียดจะแค้นประทุษร้ายตอบ เพราะหนตางไปนิพพานมีแต่ความสงบเยือกเย็น สวนตางกับความเคียดแค้น ความโกรธเคืองขุ่นหมองในใจ๋ ฉะนั้น พุทธองค์ก็สอนหื้อภิกษุตังหลายนั้นได้ก๋ำจัดความโกรธนั้นเสีย ในสมัยพุทธกาลเมื่อครั้งตี้พระสงฆ์สนทนากั๋นตี้โรงธรรมสภา เกี่ยวกับเรื่องตี้เตวทัตออกอุบายตี้จะปลงพระชนม์พุทธเจ้า เตวทัตว่าจ้างนายขมังธนู กิ้งก้อนหินศิลา แล้วก็ป่อยจ๊างนาฬาคีรี ทำทุกวิถีทางตี้จะปลงพระชนม์พุทธเจ้า ภิกษุรูปนึ่งได้ฟังแล้วเกิดความโขดเคืองต่อเตวทัตขึ้นมา ตี้เป๋นคนอกตัญญูบ่ฮู้คุณพระพุทธเจ้า เมื่อพระองค์เสด็จมา พระองค์ก็ทรงทราบเรื่องตี้ภิกษุตังหลายได้สนทนากั๋น แล้วพระองค์ก็ทรงตรัสไว้ บอกว่า ดูก่อนภิกษุ เธอทั้งหลายบวชในศาสนาของพระพุทธเจ้า ผู้บ่มีความโกรธ ทำไมจึงทำความโกรธเล่า โบราณบัณฑิตตังหลาย เมื่อเครื่องประหารตั้งพันตกลงบนร่างกาย เมื่อถูกเขาตัดเท้า มือ หู จมูก ก็ยังบ่ทำความโกรธแก่คนอื่นเลย แล้วทำไมเธอบ่ประพฤติต๋ามเราตถาคตเล่า เมื่อทรงสอนภิกษุบ่หื้อผูกโกรธต่อเตวทัตแล้ว พระองค์ก็ทรงตรัสสอนต่อไปแถมว่า ดูก่อนภิกษุตังหลาย บ่ใจ้มีก้าบ่าเดี่ยวนี้เต้าอั้น ตี้เตวทัตพยายามจะฆ่าเฮา ในจาติเก่าก่อน เตวทัตก็หาโอกาสทำร้ายเฮาเรื่อยมา จองกรรมจองเวรกั๋นข้ามภพข้ามจาตินับบ่ถ้วน แต่เตวทัตก็บ่สามารถจะทำอะหยังเฮาได้ แม้สักครั้งนึ่งก็บ่มี เฮาก็บ่เกิดความสะดุ้งตกใจ๋ บังเกิดแก่เฮานั้นบ่มี ในก๋านก่อนในเวลาตี้เฮาเป๋นธรรมบาลกุมาร ธรรมบาลกุมาร เตวทัตทำเฮาผู้เป๋นลูกของตั๋วเองหื้อเถิงความสิ้นชีวิต เถิงอย่างนั้นก็บ่มีความโกรธเคืองในเตวทัต แล้วพระองค์ก็ทรงนำเรื่องราวในอดีตยกขึ้นมา เล่าหื้อภิกษุตังหลายได้ฟังดังต่อไปนี้ว่า ในอดีตกาล พญาเจ้าเมืองปาราณสีจื้อว่ามหาปะตาปะ พระเจ้ามหาตะปะตะ โพธิสัตว์เจ้าเกิดในพระครรภ์ของมเหสีจื้อว่าพระนางจันทาเทวี มเหสีของพระเจ้ามหาปะตาปะ ก็เลยตั้งจื้อโพธิสัตว์เจ้าของเฮาก็คือว่าธรรมบาละ ธรรมบาลกุมาร ในเวลาตี้ธรรมบาลกุมารอายุได้ 7 เดือน พระมารดามเหสีก็อาบน้ำหื้อพระกุมาร โดยน้ำผสมของหอม แต่งตั๋วด้วยเสื้อผ้าอาภรณ์อย่างดี แล้วก็ประทับนั่งเล่นด้วยความฮักความอินดู ก็ถูกต้องละ แม่เลี้ยงลูก ต้องอินดู ต้องแสดงความฮัก เมื่อหันพญาเจ้าเมืองเสด็จมา มเหสีก็บ่ได้เสด็จลุกต้อนฮับ ทำหื้อพญาเจ้าเมืองกิ้วโขดตี้พระนางบ่ใส่ใจ๋ตั๋วเอง บ่ลุกต้อนฮับเหมือนเก่าก่อน กลับไปสนใจ๋พระกุมาร ก็ทั้งๆ ตี้เป๋นลูกตั๋วเองเนาะ พญาเจ้าเมืองนี่ก็ยังมาอิจฉาลูกอยู่เนี่ย เมื่อเสด็จกลับไปตี้ประทับบนราชอาสน์ พญาเจ้าเมืองก็พิจารณาด้วยความโขดความแค้นว่า เออ ตี้มเหสีของเฮาเป๋นอย่างอี้ ตั้งแต่เกิดลูกออกมาบ่ได้ใส่ใจ๋สามี เอาความฮักไปหื้อลูก เป๋นเหตุทารกคนนี้แน่ ก็เลยฮับสั่งหื้อนายเพชฌฆาต อันมีใจ๋โหดเหี้ยมเข้ามาในวัง นายเพชฌฆาตเข้ามาถวายบังคมแล้ว พญาเจ้าเมืองฮับสั่งว่า เจ้าจงรีบไปนำเอาธรรมบาลกุมารมาเลย เพชฌฆาตฮับบัญชาแล้วก็เข้าไปห้องบรรทมของมเหสี ไปแย่งชิงเอาพระกุมารโดยตี้บ่มีความเกรงใจ๋ เพราะว่าได้ฮับอาชญาพระบัญชาจากพญาเจ้าเมือง แล้วเอาพระกุมารมาวางบนแผ่นกระดานตี้เตรียมไว้ มเหสีก็ร้องร่ำไห้ล่นตวยหลังเพชฌฆาตมา พญาเจ้าเมืองคือป้อนั้น สั่งเพชฌฆาต เจ้าจงตัดมือตึงสองข้างของกุมารนี้ มเหสีพระเทวีก็อ้อนวอนว่า ข้าแด่มหาราช อันนี้เป๋นหน่อเนื้อเจื๊อไขของเฮา เป๋นลูกของเฮานะ ก๋ำลังน้อยอยู่ อายุเพียง 7 เดือนเต้าอั้น บ่ฮู้เรื่องฮู้หยังสักอย่าง ลูกของเฮามีความผิดอะหยัง ถึงแม้จะมีความผิดอันใด ก็บ่ควรจะไปลงตี้ลูก ขอหื้อมาทำกับหม่อมฉันเพะ เพราะฉะนั้นพระองค์จงฮับสั่งหื้อตัดมือของหม่อมฉันเพะ พญาเจ้าเมืองหันมเหสีแสดงความฮักต่อพระกุมารยิ่งกว่าชีวิตตั๋วเอง ก็ยิ่งอิจฉาขึ้นไปแถม มีความเกียดความโขดขึ้นไปแถม ก็เลยสั่งเพชฌฆาตว่า อย่าไปจ๊า ตัดมือตัดเท้าเข้าไปแถม ตัดเท้าเข้าไปแถม ตัดมือแล้วก็ยังตัดเท้า เพชฌฆาตก็เอามีดตัดเท้าตัดมือกุมาร ธรรมบาลกุมารเมื่อถูกตัดมือตัดเท้าก็บ่มีความร้องไห้ ทรงอดกลั้นทุกขเวทนาด้วยขันติธรรมเมตตาธรรม ส่วนพระนางเทวีรวบรวมเอามือเท้าของลูกนั้นปกใส่ผ้า แล้วก็มีเลือดไหลอาบ ทรงปริเวทนาเหมือนใจ๋จะขาด นายเพชฌฆาตทูลถามว่า ข้าแด่มหาราช ข้าพระองค์ทำต๋ามพระบัญชาแล้ว กิจของพระองค์เสร็จแล้วหรือ พญาเจ้าเมืองฟั่งไปเตื้อ ยังบ่แล้วเตื้อ ตัดหัวแถม สั่งหื้อตัดหัว ตัดศีรษะของธรรมบาลกุมารบัดเดี๋ยวนี้ มเหสีบ่ากองได้ยินกำว่าหื้อตัดหัว โอ้ อกต๋ายแล้ว ต๋ายแล้ว เจ้าข้า อ้อนวอนด้วยความฮักว่า หม่อมฉันผู้เดียว หม่อมฉันผู้เดียวตี้ตัดความเจริญ ทำความผิดต่อพระองค์ ขอพระองค์โปรดป่อยลูกไปเสีย แล้วมาตัดหัวของหม่อมฉันนี้ พญาเจ้าเมืองบ่รับฟังคำทัดทาน คำอ้อนวอนของมเหสีแต่อย่างใด อู้อย่างใดก็บ่ได้ผล รับสั่งหื้อตัดหัวของลูกธรรมกุมาร แล้วก็ทำก๋านอาสิมารกะ กำว่าอาสิมารกะ คือทำก๋านอุ้มเอาร่างของกุมารตี้บ่มีหัวก็บ่มี มือก็บ่มี เท้าก็บ่มี เอาโจ้งขึ้นบนอากาศ แล้วก็เอาป๋ายดาบแหลมๆ เนี่ย ฮับเอาร่างของกุมารเสียบลงตี้ดาบนั้น แล้วพญาเจ้าเมืองก็ตวัดดาบแกว่งไปแกว่งมา ร่างของพระกุมารก็แหลกเป๋นชิ้นเล็กชิ้นน้อย โปรยปรายลงมาทั่วท้องพระโรง มเหสีก็ไห้คร่ำครวญด้วยความอาลัยลูก ทำหื้อใจ๋ของพระนางแตกสลาย แล้วก็ได้สิ้นพระชนม์ลงตี้นั้น ฝ่ายพญาเจ้าเมืองก็บ่อาจจะอยู่บนบัลลังก์ได้ เกิดความฮ้อนอกฮ้อนใจ๋ทั่วก๋าย แล้วก็กิ้งตกลงจากราชบัลลังก์ กิ้งไปต๋ามท้องพระโรง ปื๊นตี้เรียบสนิทก็แยกออกเป๋นสองส่วน แผ่นดินหนา 240,000 โยชน์ บ่อาจจะรองฮับโต้ษตี้พญาเจ้าเมืองทำได้ แยกออกเป๋นสองส่วน เปลวไฟอเวจีมหานรก หอบเอาพญาเจ้าเมืองมหาปะตะปะ ลงอเวจีมหานรกทันที ส่วนธรรมบาลกุมาร ผู้มีขันติธรรม มีเมตตาธรรม บำเพ็ญปรมัตถบารมีละแล้ว ก็ได้ไปสู่โลกสวรรค์จั๊นดุสิต จากเรื่องตี้เล่าหื้อญาติโยมเขาฟังนี้ เฮาจะหันว่า ขันติธรรม เมตตาธรรม เป๋นตบะจั๊นเยี่ยมสำหรับผู้ตี้หมั่นฝึกฝนอบรมตั๋วเอง เปื้อเข้าสู่ยอดนักสร้างบารมี พุทธองค์ทรงสอนหื้อเฮาฮู้จักอดทน เวลามีความโขดเกิดขึ้น เฮาต้องฮู้เต้าตันว่าอันนั้นคือตั๋วกิเลส กิเลสคือโทสะ แล้วเฮาก็หยุดความโขดโดยก๋านทำใจ๋หื้อหยุดนิ่ง บ่เมินบ่นานความโขดนั้นดับไป ต๋อนแรกๆ ความโขดอาจจะลุกพล่านอยู่ในใจ๋ แต่ก็บ่เถิงกับหลุดออกมาตังนอกหื้อคนอื่นได้ยิน ถ้าเฮาหยุดนิ่งได้สักกำ ความโขดนั้นก็จะจางหายไป ฉะนั้นญาติโยมอย่ามีความผูกอาฆาตพยาบาท เพราะสิ่งตี้เกิดขึ้นนั้นจะเผาใจ๋เฮาหื้อไหม้ สิ่งตี้ควรจะอยู่ในใจ๋ของเฮาคือขันติธรรม เมตตาธรรม ฉะนั้นหื้อหมั่นแผ่เมตต๋าไปยังสรรพสัตว์ตังหลายทุกๆ วัน หากทำได้อย่างนี้ ใจ๋เฮาก็สงบเยือกเย็น จะเป๋นใจ๋ตี้ละเอียด ศรัทธาญาติโยมต้านตังหลาย คนตี้เปิ้นบ่มีความโขด เปิ้นมีความว่าง่าย มีความเคารพเจื้อฟังป้อแม่ครูบาอาจ๋ารย์ ตั้งอยู่ในโอวาทของผู้ตี้มีคุณธรรม อันนี้เปิ้นก็จะได้ฮับก๋านถ่ายทอดคุณงามความดี เป๋นตี้มาของสิริมงคล เปิ้นฮ้องว่าโสวัจจสตา ความเป๋นผู้ว่าง่าย จะเกิดขึ้นกับเฮาได้ก็ต่อเมื่อเฮามีความสำนึกอยู่เสมอว่า ยังมีสิ่งตี้เฮาจะต้องฝึกฝนอบรมตั๋วเองแหมนัก แล้วก็หมั่นสังเกต หมั่นแสวงหาความฮู้คุณธรรมจากผู้อื่นอยู่เสมอ เมื่อปะปบแล้วก็ยินดีตี้ท่านผู้ฮู้เปิ้นแนะนำสั่งสอน โดยบ่มีจิตเพ่งโต้ษ บ่ดื้อรั้นดันทุรัง หรือว่าทำหื้อเกิดความขัดเคือง แต่หื้อตระหนักในความเมตต๋า มีความเสียสละตี้เปิ้นแนะนำสั่งสอนหื้อเฮาเป๋นคนดี ความเป๋นคนว่าง่าย เป๋นตางมาแห่งความเจริญ แล้วก็เป๋นคุณธรรมของคนทุกระดับชั้น ทุกวัย ถ้าเฮาเป๋นผู้น้อย เมื่อผิดพลาด ก็จะมีผู้ใหญ่ตักเตือน ถ้ามีผู้ตี้เสมอกั๋นเปื้อนๆ นั้นกล้าจี๊แนะ แม้เป๋นผู้ใหญ่ ถ้าหากเปิดใจ๋หื้อกว้าง ทำใจ๋หื้อกล้า ก็ฮู้จักฮับฟังเหตุผลของผู้น้อยตี้จะแนะนำด้วยความปรารถนาดี มีแต่ความเจริญ นับว่าเป๋นสิริกับตั๋ว ความเป๋นคนน่าฮักก็จะบังเกิดขึ้น เหมือนในสมัยพุทธกาล มีภิกษุอยู่ต๋นนึ่ง บวชได้ 5 วรรษา เมื่อเฮียนกรรมฐานแล้ว เปิ้นก็ลาอาจ๋ารย์และก็อุปัชฌาย์ไปบำเพ็ญเพียรอยู่ในป่า เมื่อครบ 3 เดือนออกวรรษาแล้ว ท่านก็ยังบ่ได้บรรลุคุณอะหยัง บ่ได้บรรลุกรรมฐานคุณวิเศษอันใด ก็เลยเกิดความท้อแท้ในใจ๋ ละทิ้งความเพียรเดินทางกลับ บ่ได้ปฏิบัติต๋ามโอวาทของพระอุปัชฌาย์อาจ๋ารย์ เมื่อพระอุปัชฌาย์ฮู้แล้ว ก็เลยหื้อก๋ำลังใจ๋ แล้วก็ได้ปาท่านไปเข้าเฝ้าพุทธเจ้า พุทธเจ้าทรงทราบว่า ภิกษุรูปนี้ในอดีตชาติก็เป๋นคนตี้ว่าง่าย แล้วก็อยู่ในโอวาทของพระองค์มาก่อน อันนี้เปิ้นฮ้องว่ามีบุญวาสนาฮ่วมกั๋น คนเฮาเมื่อมีบุญวาสนาฮ่วมกั๋นนี่ อู้หยังก็จะฟัง อู้หยังก็จะเจื้อ แต่เมื่อบ่มีบุญวาสนาฮ่วมกั๋นนี่ ใผบอกอะหยังก็ใจ๋มันมืดเนาะ ได้ยินก็ได้ยิน ฟังก็ฟังอย่างอั้น แต่ว่าบ่ได้ปรับเปลี่ยนพฤติกรรม เพราะบ่มีบุญวาสนาฮ่วมกั๋น ถ้ามีบุญวาสนาฮ่วมกั๋น ใผบอกอะหยัง ใผเตือนอะหยัง แนะนำอะหยังก็จะนำมาพิจารณา พิจารณาไตร่ตรองหื้อดี แล้วก็ปรับเปลี่ยน แต่ถ้าบ่มีวาสนาฮ่วมกั๋นนี่ เตือนอย่างใดญาติโยม เอาไปเอามาเป๋นโขดเหียนี่ บางทีก็หน้ามืดต๋ามัว ผ่อขาวเป๋นดำ ผ่อดำเป๋นขาว ผ่อดีเป๋นชั่ว อู้ดีเป๋นฮ้ายไปอะ หันกงจักรเป๋นดอกบัวอย่างอี้ก็ฮ้องว่าบ่มีวาสนาฮ่วมกั๋นแล้ว พระองค์ทรงตรัสว่า ภิกษุ ทำไมเธอถึงทอดทิ้งความเพียรเสียเล่า ผลอันเลิศในพระศาสนานี้คืออรหันต์ ย่อมบ่มีแก่คนตี้เกียจคร้าน มีแต่คนตี้มีความเพียรเต้าอั้น ตี้จะมีสิทธิ์บรรลุธรรมได้ ในอดีตของเธอเกยเป๋นคนมีความเพียรบ่ใจ้กา อดทนต่อกำครูบาอาจ๋ารย์ ดังนั้น แม้จะเป๋นน้องคนสุดท้องในบรรดาพญาเจ้าเมืองตี้มีโอรสเถิง 100 พระองค์ ในตี้สุดเธอก็ได้เป๋นพญาเจ้าเมือง แล้วพระองค์ก็ทรงเล่าเรื่องราวในอดีตหื้อฟัง ดังต่อไปนี้ว่า ภิกษุ เธอเกยเกิดเป๋นโอรสคนสุดท้ายสุดท้องของพญาเจ้าเมืองจื้อว่าสังวรกุมาร เธอเป๋นคนว่าง่าย เจื้อฟังกำแนะนำของโพธิสัตว์เจ้าซึ่งเป๋นมหาอำมาตย์ ได้ทรงผูกใจ๋ของคนไว้โดยสังคหวัตถุธรรม จ๋นเป๋นตี้ฮักของพญาเจ้าเมืองใก้ตี้สวรรคต พระองค์ตรัสกับเหล่าอำมาตย์ว่า โอรสทุกพระองค์มีสิทธิ์ตี้จะเป๋นพญาเจ้าเมืองทั้งนั้น แต่ใผตี้ครองใจ๋พวกท่านได้ ก็ขอหื้อจุ่งยกราชบัลลังก์นั้นหื้อแก่ผู้นั้น เมื่อพญาเจ้าเมืองสวรรคต หมู่อำมาตย์ประชุมกั๋น ต่างก็หันพ้องต้องกั๋นว่าพระโอรสองค์สุดท้องคือสังวรกุมาร ครองใจ๋ประชาชนได้นัก จึงพร้อมใจ๋กั๋นยกราชบัลลังก์หื้อพระกุมารนี้ ฝ่ายปี้น้องตึง 99 ตี้ไปอยู่ต๋ามชนบท ต๋ามบ้านเมืองตี้ไปหื้อครองแบ่งจัดสรรปันส่วนกั๋นไป ต๋ามหัวเมืองต่างๆ ตี้ป้อประทานหื้อ เมื่อฮู้ข่าวแล้วว่า บ่าเดี่ยวนี้ ราชบัลลังก์เมืองปาราณสี จะเป๋นของน้องคนสุดท้าย ก็เลยปรึกษากั๋นว่าจะรวมตั๋วกั๋น จะรวมตั๋วกั๋นยกเศวตฉัตร หื้อกับโอรสองค์โต บอกว่าคนน้องนี่บ่เหมาะสม ควรจะหื้ออ้ายเก๊า ดังนั้นก็เลยปากั๋นล้อมพระนคร ส่งหนังสือหื้อน้อง คือสังวร พระเจ้าสังวร หื้อคืนราชบัลลังก์ ก็มาอั้นจะฮบกั๋น ปี้น้องมาผิดหัวกั๋นก็เพราะตั๋วเนี้ย ญาติโยม เพราะหยัง เพราะอำนาจความโลภ ก็มีเมืองของใผของมันแล้วเนาะ อู้ง่ายๆ ป้อก็แบ่งหื้อละ ปกครองบ้านใผบ้านมัน เมืองใผเมืองมัน อันนี้ก็จะมาปั่นหัวกั๋น จะมาเอา เอาก่ะ เอาหื้ออ้ายเพ่ก่ะ พญาเจ้าเมืองสังวรก็ถามอำมาตย์โพธิสัตว์ว่าควรเยียะอย่างใดดี อำมาตย์โพธิสัตว์เจ้ากราบทูลแนะนำหื้อแบ่งราชสมบัติเป๋น 99 ส่วน แล้วก็เขาใค่ได้ก็หื้อเขาไปเหีย แล้วก็ส่งสารหื้อมาฮับ เพราะบ่มีความประสงค์ตี้จะมาฮบกั๋น ประชาชนเดือดร้อน เลือดจะไหลนอง พระเชษฐาองค์โตคืออ้ายคนเก๊าเนี่ย จื้อว่าอุโปสถกุมาร เมื่อได้ฮับข่าวสารแล้ว ก็ฮ้องน้องๆ ตึง 99 มาประชุม แล้วก็บอกว่า บ่าเดี่ยวนี้น้องหล้าเฮาเนี่ย บ่ประสงค์ตี้จะฮบ บ่ได้ตั้งตั๋วเป๋นศัตรู๋ บ่เต้าแต่นั้นก็ยังจัดสรรปันส่วนแบ่งสมบัติหื้อเฮาเต้ากั๋นหมด แต่หมู่เฮาเนี่ยนะ จะมาครองสมบัติพร้อมๆ กั๋นนี่คงเป๋นไปบ่ได้ เพราะฉะนั้นเฮาบ่เอาละบ่ เนี่ย อินดูเนี่ย น้องเนี่ย น้องเฮาเนี่ย อินดูเขาเนี่ย เฮาบ่เอาอะบ่ หมู่เฮาควรจะยกราชบัลลังก์นี้หื้อน้องเฮาองค์เดียวเสียเลย ว่าแล้วก็เดินทางไปมอบราชสมบัติคืนเหีย บ่เอาแล้ว เมื่อเสด็จไปถึงพระเจ้าอุโปสถะได้ทอดพระเนตรหันสมบัติของน้องสุดท้อง ใคร่ครวญถึงความประสงค์ของป้อแล้ว ก็เลยบอกหื้อน้องว่า น้องพี่ เจ้ามีศีลมีธรรม สถิตอยู่ในใจ๋ของประชาชนตังหลายด้วยศีลาจาริวัตร เจ้าปฏิบัติอันใด หมู่ญาติตังหลายตี้มาประชุมกั๋นนี่ ก็บ่ใจ้จะย่ำยีข่มเหงเจ้าแล้ว พระเจ้าสังวรก็ตอบว่า หม่อมฉันบ่ได้มีความริษยาในสมณะตังหลาย มีความนอบน้อมด้วยความเคารพ สมณะเหล่านั้นพร่ำสอนหม่อมฉัน หม่อมฉันฟังกำ บ่เกยดูหมิ่น ใจ๋ของหม่อมฉันยินดีในธรรม เจ้าหน้าตี้พนักงานแผนกต่างๆ หม่อมฉันก็บ่เกยตัดเบี้ยเลี้ยง บ่ได้ตัดบำเหน็จบำนาญ อามาตย์ผู้ใหญ่ข้าราชก๋านก็มีความสามารถตี้มีอยู่ ก็จ้วยบำรุงพระนครหื้อสมบูรณ์ หมู่ป้อก๊าป้อขาย ต่างบ้านต่างเมืองก็มาจัดแจ๋งจ้วยกั๋นอารักขาดูแลเขาหื้อดี อุโปสถกุมารได้ฟังกำของน้องก็เลยบอกว่า ดีแล้ว น้องปกครองบ้านเมืองด้วยธรรม ผู้ตี้มีปรีชาสามารถเกื้อกูลประยุรญาติ ดังนั้นศัตรู๋ตังหลายก็บ่อาจจะมาเบียดเบียน พระเจ้าสังวรได้ประทานยศใหญ่แก่เจ้าปี้ทุกพระองค์ เจ้าปี้เหล่านั้นประทับอยู่ตี้ในราชสำนักเพียงเกิ่งเดือนเต้าอั้น จากนั้นก็แยกย้ายกั๋นไปเมืองตั๋วเอง แล้วก็บอกว่า ปี้ตังหลายจะระวังหมู่โจ๋รในชนบทบ่หื้อเข้ามาเถิงในวังน้อง เพราะว่าพระเจ้าสังวรมหาราชดำรงอยู่ในโอวาทของโพธิสัตว์เจ้าอันเป๋นอำมาตย์ตลอดพระชนม์ชีพ เมื่อละโลกไปแล้วก็ไปสู่สุคติโลกสวรรค์ จบธรรมเตสนา พระพุทธเจ้าก็ตรัสกับภิกษุรูปนั้นว่า ภิกษุ ในก๋านก่อนเธอเป๋นคนว่าง่าย แต่บัดนี้ทำไมเธอถึงละความเพียรเสียเล่า แล้วพระองค์ก็แสดงอริยสัจสี่หื้อภิกษุรูปนั้นได้สติ ภิกษุรูปนั้นปล่อยใจ๋ไปต๋ามกระแสธรรม ใจ๋หยุดนิ่งต๋ามลำดับ ในตี้สุดบรรลุโสดาบัน จากเรื่องตี้เล่าหื้อญาติโยมเขาตังหลายได้ฟังนี้ เฮาจะหันว่าความเป๋นคนตี้อู้ง่าย ว่าง่าย เป๋นความอ่อนน้อมอย่างนึ่ง จะเป๋นตี้มาแห่งความสุขความเจริญ คุณธรรมความดีทุกอย่างเป๋นปัจจัยหื้อบรรลุเข้าเถิงธรรมอย่างอื่นตวยมา ฉะนั้นญาติโยมขอหื้อป้อแม่ศรัทธาเจ้าข้าตังหลายทุกคน จึงฝึกตั๋วเองหื้อลดต่ำ เปื้อจะยกใจ๋หื้อสูง เหมือนมหาสมุทรตี้รองรับแม่น้ำทุกสายตี้ไหลมาจากทั่วทุกสารทิศ หื้อกำแนะนำของบรรดาเปื้อนฝูงด้วยความปรารถนาดี จ้วยเติมเต็มส่วนตี้ขาดไป แล้วก็เสริมก๋ำลังใจ๋หื้อสูงส่ง เปี่ยมล้นด้วยคุณธรรม ฝึกฝนตั๋วเองหื้อเป๋นคนว่าง่าย ควบคู่กับก๋านฝึกใจ๋หื้อบริสุทธิ์สะอาดผ่องใส อันนี้ต๋ามแนวตางของพระพุทธศาสนา เหลียวพอเวลาสมควรแล้ว ญาติโยมตี้จะต้องได้ร่ำลา บ่าเดี่ยวนี้เวลาศรัทธาญาติโยมก็ 3 โมงกับ 47 นาที ก็อาตมาก็บ่สามารถจะแก้ปัญหาได้ เพราะว่าไฟฟ้าดับ ไฟฟ้าดับตี้ฝายหินนะ ก็ฟังตังแอปตังหยังเอาก่ะ ศรัทธาญาติโยมเนาะ ก็หลายสาเหตุ ศรัทธาญาติโยมเสียงหายดับหาย ญาติโยมเดือดร้อนแล้วนี่ ธรรมดามันเป๋นสัจธรรม ก็ฟังตี้อื่นไป ฟังตังแอปตังไลน์ มันหน้านี้ตึงบอกแล้วเหรอ ญาติโยม ตึงบอกหื้อทำใจ๋ ทำใจ๋ อาตมาอยู่เพก็จะเยียะจาใดอะ ญาติโยม บ่ฮู้จะแก้ปัญหาจาใดอะ เนาะ อยู่คนละตี้ เจ้าหน้าตี้เปิ้นก็ขนาดอะ เต็งขนาดอะ พยายาม ก็ไฟมันดับอะ สุดวิสัยอะ เนาะ ญาติโยมเนาะ เป๋นเหตุหื้อสุดวิสัย ไฟฟ้าดับไป ก็บ่เป๋นหยัง ดับแล้วก็มาได้ ดับได้ก็มาได้ ความแน่นอนคือความไม่แน่นอนเนาะ เอาละ ญาติโยมต้านสาธุชน ได้อู้จ๋ามาก็ปอสมควรเวลา ฝนตกนี่เฮาต้องทำใจ๋ บ่ไฟฟ้าก็อินเทอร์เน็ต บ่อินเทอร์เน็ตก็ไฟฟ้า อันนี้คือคำตอบ คือญาติโยมบ่ต้องไปเซาะคำตอบตี้ไหนอะ วิทยุดับก็คือเข้าใจ๋ไปสองอย่างนี้ไปเลย โอ้ ไฟถ้าจะดับก้า อินเทอร์เน็ตถ้าจะบ่ดีก้า นะ เอาไปถามอาตมา อาตมาก็จะมีคำตอบอย่างเยียะ นะ เอาถามใผก็ตึงมีคำตอบอย่างอี้ คืออันนี้คือเป๋นอย่างเยียะ นะ ก็ไฟฟ้าดับก็ไฟฟ้าดับแต๊ อินเทอร์เน็ตบ่ดีก็อินเทอร์เน็ตบ่ดีแต๊เนาะ จะหื้อว่าจาใด ญาติโยมต้านตังหลาย ต้องทำใจ๋เฮานี้นะ อ้าว ต่อไปนี้เหลือแหมประมาณ 12 13 นาที ใผมีหยังจะอู้จะจ๋าก็ขอเจริญปอนโทรเข้ามา ฮู้สึกว่าเมืองฝางก็เหมือนดับเหมือนกั๋นนะ เมืองฝางก็บ่ได้ยินวันนี้ ก็จะได้ยินก้า 103.50 เหีย ได้ยินตี้อันห้วยตองสักเหีย แม่แจ่มเหีย แล้วก็แดนดินถิ่นล้านนา 0998366320 อ้าว เจริญปอน ครับ ไหว้สาครับ ต้านพระครู โอ้ ได้ยินอยู่เนาะ ครับ เมืองฝางได้ยินอยู่ครับ อ๋อ ได้ยินอยู่ ก็นึกว่าบ่ได้ยินก้า ครับผม ไหว้สาบารมีต้านเลย โอ้โห บ่มีขว้างสักกำอะ ม่วนเนาะ ครับ ฟังธรรมะ เมืองไทยมันเป๋นเมืองพุทธแล้วครับต้าน เอ เออ บ่ฮ้ายบ่ดีนี่ขนาดธรรมชาติยังเยียะหยังบ่ได้นะ นั่น โควิด โควิดไปเยียะหยังบ่ได้อะ นั่นน่ะ โอ้ สุดยอด เออ เป๋นเมืองพุทธศาสนาแต๊ เฮาบ่ต้องได้กั๋วได้หยังเนาะ ครับผม เป๋นต่างประเทศก็ปะโถ จะยุ่งกะ เปิ้นต๋ายกั๋นนักขนาดนั้น ประเทศไทยเอาแค่ 30 กว่าคนนะ ก็นั่นน่ะกะ เออ โอ้ ก็กราบไหว้สาท่านพระครูด้วยครับ เพื่อกำลังใจ๋ท่านพระครูตลอดครับ โมทนา สาธุ ครับผม สาธุ เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า วัดเกตการาม เจ้า แม่ได้ยินจากไหน เจ้า วิทยุ กั้นแล้วเจ้า วิทยุดังแล้วกะ ดังแล้วเจ้า อ๋อ เจ้า เจ้าฟังตั้งแต่เจ๊าแล้วเจ้า ไฟดับไปกำ บ่ดับแล้วเจ้า หืม บ่ดับแล้วเจ้า บ่ดับหะหมอ เจ้า เออ พ่องก็ว่าดับ พ่องก็ว่าบ่ดับ อันนี้ข้อมูลบ่ตรงกั๋นนั่นแหละ ฟังตั้งชัยโยชัยยะนั่นแหละเจ้า เออ ข้อมูลไม่ตรงกั๋น เออ เออ สาธุ แม่ฟังตางอินเทอร์เน็ตก่ะ หืม ฟังอันนี้เนี่ย วิทยุเนี่ยเจ้า ฟัง นั่นก่ะ อ๋อ 104 เนี่ยเจ้า นั่นก่ะ เออ เจ้า นั่น สาธุ เจริญปอน เอาเข้ามา มันดับลูกอะ ดับกะ มันดับกะ อย่างใดก็บ่ฮู้ ได้ยินก็คือดัง ไม่ได้ยินก็คือดับ 0998366322 อยู่ตวยญาติโยมชั่วโมงเดียวเนาะ ก็เดี๋ยวก็ฟังท่านพระครูวรธรรมนาถวัดหนองเหียงต่อไป ตี 4 เถิงปู๊น 6 โมง แล้วก็อาตมาก็มาปะญาติโยม 6 โมงแถมกำ 6 โมงมาแตนอาจ๋ารย์วรรณชัย เจริญปอน ไหว้สาเจ้า จากตางใด เสาหินได้ยินอยู่เจ้า ฮะ เสาหินนะเจ้า เสาหินเมืองฝาง เสาหินละปูนเจ้า อ๋อ เสาหินละปูน ฟังคลื่นไหน 104 เจ้า 104 บ่ เจ้า เออ ได้ยินอยู่ ฝนตกนี่ชัดเจนอยู่นะเจ้า ฝนตกก็ชัดอยู่เนาะ เจ้า เดี๋ยวนี้ยังละ ตี้ป่าตางเจริญนี่ยังละ อ๋อ ยังละก่ะเจ้า แต่ตอนนี้มันยังแก่เจ้า เออ ก็ตกๆ ยังๆ เนี่ยนะ บ้านเฮา เจ้า มันบ่ใจ้ซึงเมินบ้านเฮาอะ ตกแล้วก็ยัง ยังแล้วก็มาแหมอีกอะ เจ้า แต่กรมอุตุเปิ้นแน่ โอ้ แน่นอน เปิ้นมีดาวเทียมโล ดาวเทียมอยู่บนหัวเฮานี่ เจ้า เปิ้นส่องลงมาโล เจ้า สาธุ เจ้า สาธุ เมฆลอยไปตัดใดอะ เมฆกลุ่มไหนเป๋นฝน เมฆกลุ่มไหนเป๋นอันนี้ เปิ้นฮู้ลอ กรมอุตุเนี่ย พยากรณ์อากาศได้แม่นยำเลยทีเดียว 0998366322 เจริญปอน ไหว้สาครับ จากตางใด จากบ้านป่าแดด ตำบลเมืองหลวง อำเภอแม่อายครับ อ๋อ ป่าแดด แม่อาย ป้อประสิทธิ์ครับ ป้อประสิทธิ์กะ ฟังได้ดีชัดดีครับ อ๋อ ฟังมาเมินละกะ โอ้ ฟังเมินละครับ ดีละ ปอตาวาวันนั้นก็ไปลูก ไปปะกั๋นอยู่เนาะ ปะกั๋นอยู่ครับ แต่บ่ได้ โอ้ บ่ได้เข้าไปใก้นะครับ เป๋นหยังก็ต้องมากะ มาตักมาอู้กั๋น ไปป่วยป้อเลี้ยงณรงค์น่ะกะ เออ ปะกั๋นละ ป้อเลี้ยงณรงค์แม่อาย ครับ ลงกั๋นตึงเมื่อ ปะได้อู้กั๋นก็ม่วนเนาะ ครับผม ฟังกั๋นไปตึงวันตึงวันเด้อ ครับ ปี้น้องแม่อาย แม่อาย สาธุ สาธุ 0998366322 0998366322 อ้าว เจริญปอน ไหว้สาเจ้าท่านพระครู ว่าจะใด ก็ยังมาล้างได้ค่าน้ำเหลือขนาดมา ลูกก็ยังฆ่าอยู่กะ มีไหนอะ มาเกิดเป๋นลูกแต๊ๆ ก็ยังฆ่าเปิ้นอยู่ เออ จองล้างจองผลาญมาจ๋นเถิงพระพุทธเจ้าเนี่ย เตวทัตเหรอ เป๋นเตวทัต โมทนา เจ้า ฝนตกตลอด สาย ต่อไป รับสายต่อไป เจริญปอน ค่ะ นมัสการค่ะ โทรจากตี้ไหน อยู่ห้วยไค้ ฝาง ห้วยไค้ เมืองฝาง ตี้บ่อน้ำมันเจ้า ตี้ อ๋อ บ่อน้ำมัน ตี้วันนั้น ตี้วันนั้นก็ยังไปกั๋นอยู่ลูก วันตี้ 12 วันนั้นน่ะ เจ้า โอ้ ผ่านมาได้ติ๊ดเนาะ ติ๊ดเหมือนจะเมินเนาะ เหมือนจะเมินแล้วเนี่ย แต่ผ่านมาได้ติ๊ดเดียวอยู่นะ โทรไปแล้วมันบ่ตันเปิ้นเจ้า สายมันจนกั๋นนักอะ เออ ฟังตลอดอะ เออ สายมันจนกั๋น ค่ะ อนุโมทนาเน่อ เจ้า สาธุ ขอ สาธุ อยู่ตวยกั๋นเมินๆ เออ นานๆ อันนี้มีคนฟังเต๊อะเนาะ เจ้า อยู่ดีมีสุข ต่อไป เจริญปอน ติดแล้ว เจริญปอน อ่ะ มาอู้กับสายใหม่มา 0998366322 วันนี้ก็เจิญจวนเน่อญาติโยม ฮ่วมยกจ้อฟ้ายอดฉัตร ตี้วัดวังดิน ตำบลขวางเปา อำเภอจอมตอง เจริญปอน ไหว้สาท่านพระครูเจ้า จากตังใด จากบ้านแสนคันธาแม่วางเจ้า แสนคันธา โอ้ย ตกแจ๊ะแมะแจ๊ะแมะ เออ แต่ฟังท่านได้ชัดเจนดีเจ้าค่ะ ฟังอัน ฟังตี้อันแดนดินนี่กะ 104 เจ้า อ๋อ แดนดินถิ่นล้านนาเนาะ เจ้า เออ 104 ตกลงวันเสาร์ตี้ 26 นี้ เฮาจะไปดอยแก้วก่อนนะ เออ ไป ไป 26 กะ 26 เปลี่ยนเป๋น 26 เน่อ จะไปวันตี้ 19 เราก็ได้เลื่อน เออ เลื่อนไปเหีย 19 นี่ 19 นี่มันยากอะ ฝนตกมันบ่ได้ก๋านอะ เจ้า 26 นี่แน่นอน ใผบ่ได้เอาแฮงก็เอากับข้าวเอาน้ำไปเลี้ยง เจ้า เนาะ โมทนา ไหว้สาพระครูเจ้า มีเวลาประกาศไว้เมินๆ นี่ก็คนจะหลายอยู่ วันตี้ 26 เน่อ เปลี่ยนเป๋นวันตี้ 26 ตี้เฮาจะได้ไปจ้วยกั๋น ขนหินขนทราย เทเลย วันนั้นเทปูนเลย เอาปูนเทฐานเลย ติ้วปูนกั๋นเนาะ บ่ต้องใส่ชุดขาวไป ใส่ชุดธรรมดา ชุดทำงานตี้มันเปื้อนๆ ง่ายๆ เออ เปื้อนแล้วเฮาบ่ต้องเสียดายนะ ชุดนั้นน่ะ 0998366322 เจริญปอน นมัสการเจ้า 104 ได้บ่ดีเจ้า โอ้ ก็เปิ้นยังได้ยินกั๋น เปิ้นโทรหากั๋นอดๆ นี่เหรอ หืม 104 โอ้ อันตังเพบ่ดีเลยเจ้า ตังเพคือตังใด ต๋อนตี้ตัดมือนี่เจ้า เออ ก็อันเนาะเจ้า ตังเพคือตังใด ตังเพคือตังใด อยู่บ้านไหน ตัง 104 นี่แม่คือเจ้า อ๋อ แม่คือ แล้วก็เปิ้นอยู่ตังนั้น วัดเกต ตังอยู่นี่ เปิ้นยังว่าได้ยินอยู่อี้นี่ โอ้ วิทยุดับไปเลย เออ วิทยุดับก้า เออ บ่ใจ้เจ้า ก็เปิดไว้อยู่เจ้า แต่ได้ยิน ถ่านมันน่ะ ของท่าน ขัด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  ขัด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  แล้วหายไปเลย ใจ๊ถ่านก็ว่าใจ๊ไฟฟ้า ใจ๊ไฟฟ้าเจ้า อ๋อ ต้องปิดไหลหื้อใหม่ จับๆ ไหลหื้อใหม่ เจ้า ปิดแล้วก็เปิดแถมกำ เจ้า ปิดแล้วก็เปิดแถมกำ แล้วก็ไหลเซาะหาแถมใหม่เนาะ เจ้า นมัสการเจ้า บางทีวิทยุมันเลื่อนไปคนเดียวนะ เอา เจริญปอน นมัสการเจ้าท่านพระครู อ้าว จากตังใด จากเหมืองจี้หลวงเจ้า เหมืองจี้หลวง ได้ยินถี่ก่อ ชัดเจนเจ้า ฟังคลื่นอะหยัง 103.50 อ๋อ อันนี้ฟังได้สองตี้ เจ้า เออ ฟังได้สองตี้ 103 ก็ได้ 104 ก็ได้เนาะ เจ้า วันนี้แม่ครูท่านเทศนาธรรมได้สุดยอดเจ้า เออ เรื่องความอดทนกับเป๋นคนว่าง่าย เจ้า ชีวิตคืองาน งานคือก๋านแก้ปัญหา ปัญญาเต้าอั้นน่ะเจ้า ตี้จะใจ๊กั๋นแก้ปัญหาหื้อมีชีวิตอยู่อย่างมีความสุขเนาะ อันนี้แน่นอนก่ะ โอ้ โอ้ย แน่นอนตี้สุด อย่างลุงตะกี้ตี้เปิ้นอู้น่ะเจ้า ทุกกำอู้ ทุกกำสอน มีคุณค่า ก๋านนำเสนอของต้านก็เป๋นเหตุเป๋นผล น่าฟัง น่าฟังเจ้า เออ วันพูกก็มาแถม เจ้า ฟังทุกวันนะเจ้า ติดต๋ามอยู่เจ้า วันพูกนี้มา 2 ชั่วโมงวันพูกนะ เจ้า วันพูกก็ฟังกั๋นเน่อ เจ้า สุดยอดเลยเจ้า อนุโมทนา สาธุเจ้า อันนี้แม่ครู ฮะ ครูนี่เปิ้นนิเทศเหรอ นิเทศ ก๋านนำเสนอ นี่เนาะ เอาละ ลาไปก่อน ญาติโยม ต้านพระครูวรธรรมนาถ เปิ้นเตรียมรายก๋านของเปิ้นไว้หั้นละ อาตมาก็จะไปทำธุระส่วนตั๋ว ปิ๊กมาปะกั๋นแถมกำในเครือข่ายคลื่นสีขาว เวลา 6 นาฬิกาเป๋นต้นไป วันนี้ต้านอาจ๋ารย์วรรณชัยติดภาระธุระ แถมอย่างนึ่งก็ฝนฟ้าก็เป๋นอุปสรรค อย่างใดนั้นก็ 6 โมงอาตมาก้อยมาปะญาติโยมแถมกำเนาะ โชคดีมีชัยเน่อญาติโยม ติดต๋ามมาฟังรายก๋านต่อไป ต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งวันตี้ 25 ก็เป๋นวันศุกร์นี่ ตางคณะสงฆ์อำเภอดอยหล่อ เปิ้นจะจัดหื้อมีก๋านธรรมสัญจรประจ๋ำปี๋ของคณะสงฆ์ เวลา 13 นาฬิกาเป๋นต้นไป จัดขึ้น ณ ตี้วัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ วัดของต้านพระครู ญาติโยมว่างบ่ได้ไปตี้ไหนก็เจิญจวนเน่อ ลาไปก่อน โชคดีมีชัย ปะกั๋นใหม่โอกาสหน้า อายุ วัณโณ สุขัง พลัง